콩과 식물인 박태기입니다. 박태기는 4월에 잎보다 먼저 홍자색의 작은 꽃이 둥글게 모여 피며 8, 9월에 열매가 있고 2개에서 5개의 씨앗이 들어있다라고 적혀 있습니다. 박태기 영상에 담아 보겠습니다. 박태기 나무가 이렇게 군락을 이루고 있는 이곳은 수원시 권성구 탑동에 위치한 탑동 시민농장입니다. 콩과 식물이라 이렇게 콩처럼 열매가 이렇게 맺혀 있네요. 바로 머리 위에서 비행기가 지나가서 소리가 아주 시끄럽습니다. 양해 바랍니다. 팔골에 이렇게 열매가 있는다는데 이 속에 2개에서 5개의 씨앗이 들어있다고 그랬죠. 하나, 둘, 셋, 넷. 육안으로 봤을 땐 얘는 4개 정도 들어있네요. 그리고 그 5개보다 훨씬 더 많은 이렇게 하나, 둘, 셋, 넷, 5, 6, 7, 8, 9. 얘는 겉으로 봤을 때는 9개 정도 씨앗이 이렇게 보이죠? 평균치니까 2개에서 5개 씨앗이 들어있다고 하네요. 제가 오산에 있는 무량규 수목원을 즐겨 찾는 곳인데 그곳에 가도 이렇게 박태기 나무가 군락을 이루고 있답니다. 박태기나무 영상 시청해주신 여러분 고맙습니다. 이만 마치겠습니다.